హలో ఫ్రెండ్స్, వెల్కమ్ టు ఝాన్సీ కిచెన్ ఐడియాస్. ఈరోజు మన ఛానల్లో స్పెషల్ రెసిపీ వచ్చేసి ఒక మంచి డిఫరెంట్ బ్రేక్ఫాస్ట్ కమ్ స్నాక్ రెసిపీని చేసి చూపించబోతున్నానండి. ఇలా ఒక్కసారి బ్రేక్ఫాస్ట్లో కానీ ఈవినింగ్ స్నాక్స్లో కానీ ట్రై చేసి చూడండి. ఏ వయసు వారికైనా బాగా నచ్చుతుంది. అలాగే దీన్ని ప్రిపేర్ చేయడానికి పెద్దగా టైం కూడా ఏం పట్టదండి. మరి ఇంకా లేట్ చేయకుండా ఎంతో రుచిగా ఉండే ఈ హెల్తీ రెసిపీని చేసే ఆ సింపుల్ మెథడ్ ఏంటో ఇప్పుడు చూసేద్దాం. అయితే ఫ్రెండ్స్, ఇప్పుడు నేను చేసే ఈ రెసిపీ మీకు నచ్చితే ఒక లైక్ చేసి సబ్స్క్రైబ్ చేయండి. అలాగే పక్కన ఉన్న బెల్ సింబల్ని క్లిక్ చేయడం మర్చిపోకండి. ముందుగా దీనికోసం మనం ఒక పావు కప్పు బియ్యాన్ని ఒక గంట సేపు పాటు నానబెట్టుకుని తీసుకోవాలండి. ఇక్కడ మీరు నార్మల్ సోనా మసూరి రైస్ని తీసుకున్నా పర్వాలేదు, లేదంటే బాస్మతి రైస్ని తీసుకున్నా మరేం పర్వాలేదు. నేనైతే ఇక్కడ బాస్మతి రైస్ని తీసుకుంటున్నానండి. నెక్స్ట్ స్టఫింగ్ కోసం స్టవ్ పైన ఒక ప్యాన్ పెట్టి ఇప్పుడు ఇందులో 2 స్పూన్ల ఆయిల్ని వేసుకోవాలి. ఇప్పుడు ఇందులో 1 స్పూన్ సన్నగా తరిగిన వెల్లుల్లిని వేసి కొంచెం దోరగా ఫ్రై చేయాలి. ఇలా కొద్దిగా ఫ్రై అయిన తర్వాత ఇప్పుడు ఇందులో 2 పచ్చిమిర్చిని ఇలా సన్నగా కట్ చేసుకుని వేసుకోండి. నెక్స్ట్ ఇందులో ఒక మీడియం సైజులో ఉండే ఒక ఉల్లిపాయని సన్నగా తరిగి పెట్టుకుని ఆ ఉల్లిపాయ ముక్కలను వేసుకుని లైట్ గోల్డెన్ బ్రౌన్ కలర్లోకి చేంజ్ అయ్యేంత వరకు ఫ్రై చేసుకోవాలి. నెక్స్ట్ ఇందులో పావు కప్పు ఉడకపెట్టుకున్న పచ్చిబటాణీ వేసి కొంచెం ఫ్రై చేయండి. ఈ బఠానీలను ఇలా ఫ్రై చేసాక ఇందులో హాఫ్ కప్పు సన్నగా గ్రేట్ చేసుకున్న క్యారెట్ తురుమును వేసుకొని మీడియం ఫ్లేమ్లో నిదానంగా ఫ్రై చేసుకోండి. ఈ క్యారెట్ ఇలా ఫ్రై చేసుకున్న తర్వాత ఇప్పుడు ఇందులో రుచికి సరిపడే సాల్ట్ని, పావు టీ స్పూన్ పసుపు, హాఫ్ స్పూన్ కారం, 1 స్పూన్ ధనియాల పొడి, హాఫ్ స్పూన్ జీలకర్ర పొడిని వేసుకోండి. ఇలా స్పైసెస్ అన్నీ వేసిన తర్వాత 1 నిమిషం పాటు బాగా కలుపుకోండి. నెక్స్ట్ ఫైనల్గా ఇందులోకి ఉడకపెట్టుకున్న ఒక పెద్ద సైజు బంగాళదుంపని ఇలా స్మాష్ చేసి వేసుకుని ఫ్రై చేసుకోవాలి. ఇప్పుడు దీన్ని జస్ట్ 2 మినిట్స్ పాటు ఇలా కలుపుతూ ఫ్రై చేసుకున్న తర్వాత చివరిగా సన్నగా తరిగిన కొద్దిగా కొత్తిమీరను వేసుకుని ఒక్కసారి కలిపేసుకొని స్టవ్ ఆఫ్ చేసేసి దీన్ని పక్కకు దించి కంప్లీట్గా చల్లారనివ్వాలి. నెక్స్ట్ మనం పిండిని కలుపుకోవడం కోసం స్టవ్ పైన ఒక గిన్నెని పెట్టుకుని ఇప్పుడు ఇందులోకి 1.5 కప్పుల వాటర్ని వేసుకోవాలండి. ఇప్పుడు ఈ వాటర్లో కొద్దిగా సాల్ట్ని, 1 టీ స్పూన్ జీలకర్రని వేసి మీడియం టు హై ఫ్లేమ్లో ఈ వాటర్ని బాగా మరగనివ్వాలి. ఈ వాటర్ ఇలా మరగడం స్టార్ట్ అయిన తర్వాత స్టవ్ యొక్క ఫ్లేమ్ని లోలో పెట్టి ఇప్పుడు ఈ వాటర్లోకి 1 కప్పు బియ్య పిండిని వేసి ఇందులో బాగా కలిసేలా మిక్స్ చేయాలి. ఇలా మనం బాగా మిక్స్ చేసుకున్న తర్వాత ఇప్పుడు ఈ పిండిపై మూత పెట్టేసి కాసేపు సెట్ అవనివ్వాలి. ఈ లోపల మన స్టఫింగ్ని ఇలా చిన్న చిన్న బాల్స్ లాగా చేసుకుని రెడీగా సిద్ధం చేసుకుందాం. ఇలా మనం రెడీ చేసుకున్న తర్వాత ఇప్పుడు మనం ఇందాక కలిపి పెట్టుకున్న బియ్య పిండి మిశ్రమాన్ని తీసుకుందాం. ఇప్పుడు ఈ పిండి కొంచెం గోరువెచ్చగా ఉన్నప్పుడే దీన్ని ఇలా బాగా మిక్స్ చేయాలి. ఇలా కనీసం 1-2 నిమిషాల పాటు మిక్స్ చేయండి. అలాగే ఇలా మనం మిక్స్ చేసుకునేటప్పుడు ఈ పిండి ఏమైనా కొంచెం డ్రైగా ఉన్నట్లు అనిపిస్తే కొంచెం చేతికి తడి చేసుకుని మిక్స్ చేసుకోండి. పిండి ఈ విధంగా సాఫ్ట్గా ఉండాలి. ఇప్పుడు చేతులకి లైట్గా వాటర్ని అప్లై చేసుకుని ఇప్పుడు కొద్దిగా పిండిని తీసుకుని ఫస్ట్ ఇలా రౌండ్ బాల్లా చేసి అరచేతిపై ఫ్లాట్గా ఒత్తుకోవాలి. ఇలా ఫ్లాట్గా ఒత్తుకున్న పిండిపై ఇప్పుడు ఈ స్టఫింగ్ని పెట్టుకుని ఈ స్టఫింగ్ పూర్తిగా కవర్ అయ్యేలా ఇలా చేతులతో కవర్ చేయండి. ఇప్పుడు దీన్ని రౌండ్గా చేసి రోల్ చేయండి. ఇప్పుడు ఇలా రెడీ చేసుకున్న ఈ బాల్పై ఏమైనా క్రాక్స్ లాంటివి ఫామ్ అవుతే దీనిపై లైట్గా వాటర్ని అప్లై చేసి స్లోగా ఇలా రబ్ చేస్తూ ఉంటే క్రాక్స్ అన్నీ కూడా పోయి చక్కగా నీట్గా రౌండ్గా వస్తుందండి. ఇలా అన్ని బాల్స్ని ప్రిపేర్ చేసుకున్న తర్వాత ఇక్కడ నేను ఈ బాల్స్ని ఉడికించుకోవడానికి ఇలా చిల్లులు గిన్నెలో పెట్టి బాయిల్ చేస్తున్నానండి. అదే మీరు ఇడ్లీ కుక్కర్లో ఇడ్లీ ప్లేట్స్ని పెట్టి చేస్తున్నట్లయితే ఇడ్లీ ప్లేట్స్లకు ఈ విధంగా ఆయిల్ని అప్లై చేసుకోండి. ఇలా ఆయిల్ని అప్లై చేసుకున్న తర్వాత ఇప్పుడు ఒక్కొక్క బాల్ని తీసుకుని
మనం ఇప్పుడు ఇలా నానబెట్టుకున్న రైస్లో ఈ బాల్ పెట్టి దీనిపై ఇలా రైస్ని కోట్ చేసుకోవాలి. ఇలా రెడీ చేసుకునే బాల్ని చిల్లుల గిన్నెలో ఇలా అరేంజ్ చేసుకోవాలి. సేమ్ ఇదే విధంగా అన్ని బాల్స్ని కూడా ఇలా కోట్ చేసుకొని ఈ గిన్నెలో పెట్టుకోవాలి. ఇప్పుడు ఈ బాల్స్ని ఉడికించుకోవడానికి ఒక గిన్నెలో 2 కప్పుల నీళ్లను వేసి ఈ నీళ్లను మరగనివ్వాలి. ఇలా మరుగుతున్న వాటర్పై ఈ చిల్లులు గిన్నెను పెట్టుకుని మూత పెట్టేసి మీడియం ఫ్లేమ్లో 20 నిమిషాల పాటు ఉడికించుకోవాలి. 20 నిమిషాల తర్వాత చూస్తే ఈ బాల్స్ అన్నీ కూడా చక్కగా ఉడికిపోయాయండి. ఇప్పుడు ఈ రైస్ని ఇలా మెదిపితే ఈజీగా బ్రేక్ అయిపోవాలండి. అప్పుడు మనకి ఇవి పెర్ఫెక్ట్గా ఉడికినట్లు. ఇంకా దీన్ని పక్కకు దించి 1 నిమిషం పాటు సెట్ అవనివ్వాలి. ఆ తర్వాత ఇంకా ఒక సర్వింగ్ ప్లేట్లోకి తీసుకుని సర్వ్ చేసుకోవడమే. ఇక్కడ నేను లైట్గా కొద్దిగా కొత్తిమీర తరుగును ఇలా పైన స్ప్రింకిల్ చేసి గార్నిషింగ్ చేసుకున్నానండి. ఇంకా దీని టేస్ట్ విషయానికి వస్తే ఇందులో మనం మంచి టేస్టీ స్టఫింగ్ని పెట్టాము. అలాగే ఇంకా మనం బాస్మతి రైస్ని కూడా పైన కోట్ చేసాం కాబట్టి ఒక మంచి ఫ్లేవర్ యాడ్ అయ్యి ఇంకా వీటిని తినే కొద్దీ ఇంకా తినాలనిపిస్తుందండి. అంత టేస్టీగా ఉంటుంది.